나는 나롱이다. 73의 손등에 물결 같은 주름이 앉았고 내 방의 문틀에는 아직도 오래된 붉은 끈이 매여 있다. 어느 봄날 다바가 묶어준 그 끈은 집을 지키는 약속이자 내 마음을 되돌려 묶는 매듭이었다. 아침마다 창을 열면 루그호의 얕은 물빛이 들이치고 기와 밑에 말린 옥수수 줄기가 바람에 스치며 가늘게 마른 소리를 낸다. 우리 집은 어머니의 집, 외가의 집, 여자들의 집이다. 들불처럼 번지는 소문도 한밤의 노크 소리도 아기의 첫 울음도 모두 이 방을 거쳐간다. 우리는 아침에 불을 피워 보리차를 끓이고 저녁이면 구들돌의 열이 천천히 식는 시간을 기다리며 서로의 하루를 듣는다. 남자들은 밤에 오고 새벽엔 떠난다. 아이는 어머니의 성을 따르고 어머니의 방에서 자란다. 슬픔과 기쁨이 이 방식 속에서 오래 숙성되어 진한 맛을 낸다. 내가 17이던 해 봄물은 유리처럼 맑았다. 그해 나는 꽃방을 물려받았다. 어머니는 문설주를 손끝으로 쓰다듬으며 말했다. 문이 너의 마음보다 먼저 열리면 안 된다. 천천히 너의 호흡으로 여는 거야. 할머니는 웃으며 덧붙였다. 그리고 다들 떼는 고운 소리로 삐걱대지 않게 문이 기억하는 건 소리다. 우리는 그렇게 사는 법을 배웠다. 누구의 소유로 불리지 않으면서 누구의 마음도 함부로 다치게 하지 않으면서 그러나 분명히 사랑하는 법을. 체린을 처음 본 건 배축제 전날이었다. 호숫가에 배들을 뒤집어 말리는 날 젊은 남자들이 널빤지를 어깨에 올리고 지나갔다. 그의 어깨뼈는 햇빛을 받아 매끈했다. 그는 배의 밑바닥에 송진을 긁어내며 내 쪽을 흘낏 봤다. 배가 뒤집히는 날엔 사람 마음도 뒤집히지. 그의 친구가 농담처럼 말했을 때 체리는 허리를 펴고 물끄러미 하늘을 봤다. 뒤집힌 건 다시 물에 들어가면 된다. 그 한마디가 내 귀에 오래 머물렀다. 배축제 날 밤 북과 피리 소리가 마을을 지나 호수로 흘렀다. 다바가 불을 피워 연기를 띄우고 우리는 배의 머리를 물 쪽으로 돌렸다. 물결은 가볍게 배를 받쳐 들었다. 나는 긴 치마자락을 여미고 어머니와 함께 춤을 돌았다. 밟힌 흙의 냄새, 소금기 어린 바람, 사람들의 웃음. 그 모든 사이로 체린이 다가왔다. 그는 말없이 작은 천주머니를 내밀었다. 안에는 은 브로치가 하나, 물결을 닮은 무늬가 새겨져 있었다. 호수에 이마 같다고 생각했어. 그가 속삭였다. 그 밤의 별은 유난히 가까웠다. 그 뒤로 몇 밤 내 꽃방의 창틀 아래에서 가볍게 나무를 두드리는 소리가 났다. 툭! 툭! 어머니는 다 듣고 있었다. 그녀는 저녁에 일손을 놓으며 고개를 끄덕였다. 문은 네가 여는 거야. 다만 아침에 네가 혼자가 되는 것까지도 네가 선택한 것이어야 한다. 나는 내 호흡으로 문을 열었다. 체리는 들어와 조용히 내 앞에 앉았다. 우리는 말보다 숨을 먼저 섞었다. 그가 들려준 이야기는 바람 같은 것이었다. 호수 저편의 소금길, 사너리에 매달린 좁은 길, 나무다리를 건너는 상인들의 노래. 내 방의 벽은 그 이야기를 기억했고 천장에 걸린 옥수수도 어둠 속에서 황금빛을 더했다. 우리는 서로의 손의 온도를 배우고 서로의 침묵의 무게를 헤아렸다. 밤은 포근했고 새벽은 늘 맑았다. 아지는 나보다 2살 위였다. 그녀는 눈썹이 곱고 말끝이 날카로웠다. 어느 날 우물가에서 그녀가 물동이를 내려놓고 내 귀에 바싹대고 속삭였다. 밤이 길면 낮이 수군거려. 조심해. 그녀의 말은 충고의 옷을 입고 있었지만 속엔 은근한 가시가 있었다. 마을의 소문은 물 위의 기포 같았다. 잠깐 빛나고 터지지만 그 방향을 예측하기 어렵다. 나는 어깨를 켜켜이 다져 올리듯 일을 더 많이 했다. 아침이면 호수로 나가 빨래를 헹구고 해가 기울면 구들의 장작을 더했다. 손이 바빠질수록 마음은 또렷해졌다. 어느 달 뜬밤 우리는 다바의 작은 의식에 모였다. 병이 잦은 아이를 위해 연기를 띄우는 날이었다. 다바는 소나무 가지를 태워 향을 높였다. 얇은 연기가 천천히 사람들 사이를 지나 호수 쪽으로 흘렀다. 체린이 내 손등을 한 번 가볍게 눌렀다. 왜?
내가 속삭이자 그는 낮게 웃었다. 내 손이 영희보다 따뜻해서. 순간 아지와 눈이 마주쳤다. 그녀의 눈동자는 물결이 없었다. 돌처럼 잠잠했다. 그 고요가 더 무서웠다. 여름 끝 나는 갑자기 입맛을 잃었다. 어머니는 아무 말 없이 내 이마를 짚고 장롱 속에서 오래 묵힌 허리띠를 꺼냈다. 할머니의 어머니가 짰다는 붉은 띠였다. 무겁지 않게, 그러나 느슨하지 않게. 아이는 마음의 간격에서 자란다. 어머니의 말은 햇빛처럼 따뜻했지만 단호했다. 나는 풀잎을 씹는 사냥처럼 조심스럽게 시간을 삼켰다. 체리는 내 방에 앉아 오래 침묵했다. 나롱, 내가 더 자주 올게. 그는 그렇게 약속했지만 소금길은 계절을 가리지 않았다. 장마가 오기 전 그는 배를 점검하고 줄을 갈았다. 그의 손끝은 익숙하게 마디져 있었다. 아이의 울음은 이른 새벽에 왔다. 아직 닭도 울지 않은 시각, 고요를 찢는 가느다란 소리였다. 어머니가 나를 뒤에서 받쳐주고 할머니는 화로의 불을 살펴 따뜻한 물을 데웠다. 새벽빛이 내 얼굴을 비스듬히 스쳤다. 그때 나는 이상하게도 혼자가 아니었다. 내 안에서 여럿의 여자들이 함께 숨쉬는 소리가 났다. 어머니, 할머니, 그리고 앞서 이 집을 지켜온 이름 모를 여자들. 아이를 가슴에 안았을 때 나는 울지 않았다. 대신 너무 맑아 눈물이 나오지 않는 날처럼 세상이 선명했다. 아이의 볼에 조그만 연못이 있는 듯했다. 체린이 데려온 작은 은실로 나는 브로치를 아이의 요람끈에 살짝 달았다. 물결 무늬가 아기의 숨에 맞춰 떨렸다. 아이는 네가 키운다. 어머니가 말했다. 누가 밤에 오든 누가 아침에 떠나든 아이는 내 방의 숨결을 먼저 배운다. 나는 고개를 끄덕였다. 어떤 말도 필요 없었다. 내가 선택한 문, 내가 여는 아침, 내가 끄는 불. 내 삶의 동사는 언제나 내가였다. 그 즈음 아지는 더 자주 우물가에 나타났다. 어느 날 그녀는 일부러 큰 소리로 내게 물었다. 아이는 누구를 닮았을까? 호수인가, 산인가? 나는 조심스럽게 웃었다. 닮음은 물에 비치고 삶은 물을 마신다. 그녀는 씩 웃더니 등을 돌렸다. 소문은 다시 일렁였고 몇몇 젊은 남자들은 나를 눈으로 더 오래 따라왔다. 하지만 이상하게도 나는 두렵지 않았다. 한 생명을 품었다는 사실이 내 등을 곧게 세웠다. 밤의 방문자는 더 느리고 더 조용했다. 내가 문을 열지 않을 때도 문은 나를 원망하지 않았다. 문은 그저 문이었고 나는 나였다. 가을 들머리, 산 그림자가 길어질 무렵 체린이 말했다. 소금길이 다시 열렸어. 비가 그쳤고 북쪽으로 배를 몰라. 그는 말끝을 오래 붙잡았다. 겨울 오기 전에 돌아올게. 나는 그의 손등에 굳은 살을 엄지로 더듬었다. 말라붙은 송진의 감촉이 미세하게 느껴졌다. 약속은 물 위의 글씨야. 내가 웃자 그는 더 깊이 웃었다. 그래, 그래도 나는 쓸 거야. 밤마다. 그가 떠난 날 하늘은 너무 파랬다. 파란 것은 사람을 묘하게 불안하게 만든다. 배가 물결을 가르고 멀어질수록 나는 구들 위에 더 많은 장작을 얹었다. 불꽃이 활짝 피어나 집안의 어두운 틈을 조금씩 밀어냈다. 아이는 내 품에서 천천히 잠이 들었다. 밖에서는 아이들의 웃음이 지나가고 아지의 발소리가 마당을 가로질렀다. 그녀는 내 문 앞에서 조금 멈추더니 아무 말 없이 지나갔다. 그 정적이 내 귀에 오래 남았다. 밤이 깊어졌을 때 나는 브로치를 다시 꺼내 손바닥에 올려놓았다. 물결 무늬가 불빛에 흔들렸다. 뒤집힌 건 다시 물에 들어가면 된다. 체린의 말이 낮은 파도처럼 밀려왔다. 그러나 물은 아직 차갑고 배는 텅 빈 채로 포구에 묶여 있었다. 나는 아이를 재우고 창을 닫았다. 창살이 내 손끝에서 조용히 울었다. 닫히는 소리가 삐걱대지 않도록 나는 끝까지 천천히 밀었다. 문이 기억하는 건 소리라고 할머니는 말했었다. 그래서 나는 문이 나를 부드럽게 기억하길 바랐다. 부드러움은 약함이 아니라 오래가는 힘이라는 걸
이 집의 여자라면 누구나 알고 있었다. 그날 밤 꿈에서 나는 물가를 걸었다. 발목을 스치는 물이 내 발자국을 지웠다. 하늘에는 별이 너무 많아 어느 것이 북두인지도 모를 만큼 빽빽했다. 멀리서 다바의 북소리가 한 번, 더 한 번 울렸다. 돌아보니 우리 집이 있었다. 옥수수, 장작, 붉은 끈, 꽃방의 문, 그리고 내 품의 아이. 나는 꿈속에서도 그 아이의 볼에 입을 맞추고 아주 느린 속도로 속삭였다. 우리는 누군가의 것이 아니라 서로의 귀가다. 말이 물에 녹아 물빛이 더 매끈해졌다. 새벽이 막 여는 뚜껑처럼 차가운 빛이 꿈의 표면을 살짝 들추는 순간 나는 눈을 떴다. 바람이 기와를 스쳤다. 포구는 비어 있었고 호수는 여전히 나를 보고 있었다. 어머니가 세상을 떠난 뒤 나는 본격적으로 집의 기둥이 되었다. 장독에 소금물을 갈고 겨울용 장작을 쌓고 명절마다 선대 여인들의 이름을 순서대로 부르며 등잔불을 밝혔다. 집이란 여자가 먼저 일어나 불을 지피는 순간부터 살아나는 것. 나는 그 사실을 내 몸의 리듬으로 배웠다. 체린이 떠난 뒤에도 시간은 멈추지 않았고 아이는 빠르게 컸다. 내 품에서 젖을 떼고 나면 그는 창턱에 매달려 배들이 오가는 포구를 세웠다. 하루에 몇 척이나 드나드는지를 손가락으로 꼽다가 다 못 세우면 혀끝을 내밀고 웃었다. 나는 그 웃음을 요람처럼 흔들며 살았다. 겨울이 깊어질 무렵 라파가 우리 집에 들기 시작했다. 야크를 치는 산에 말이 적고 어깨가 넓었다. 그의 옷에는 늘 마른 풀 냄새가 배어 있었고 손등은 거친 바람과 해에 익어 누렇게 그을려 있었다. 밤에 문을 열면 그는 들어와 구들 앞에 조용히 앉았다. 오늘은 눈이 3번 흩날리고 한 번 모였어. 그가 말하면 나는 그 말을 벽에 걸어두는 기분이 들었다. 라파는 오래 앉아 있다가 한숨 깊게 눕고 새벽이 되면 눈길을 헤치고 나갔다. 어느 날 그는 야크의 말라깃을 잘라 작은 빗을 만들어 내 손에 쥐어주었다. 머리카락에 겨울이 묻기 전에 빗어. 그 말이 마음속에 오래 머물렀다. 라파의 따뜻함은 겨울 불씨 같았다. 겉으론 작고 조용하지만 꺼지지 않는 심지. 봄이 오자 소마가 나타났다. 은을 다루는 장인, 손끝이 섬세했고 눈매가 반짝였다. 그는 장터에서 반지와 작은 은 장식을 팔았고 밤에는 내 방에서 물소리를 닮은 목소리로 세공 이야기를 했다. 불은 금속을 부드럽게 만들고 망치는 그 부드러움을 모양으로 기억하게 해. 소마는 나에게 은빛을 만들면서 물었다. 어떤 무늬를 원해? 나는 대답했다. 나선. 너무 빠르지 않게 돌아가는. 그는 웃으며 망치를 두드렸다. 쾅, 쾅, 또 가볍게 탁. 그 소리가 내 가슴으로 들어와 박자를 만들었다. 소마와 함께한 밤들은 대화가 길었다. 때로는 웃음이, 때로는 고요가 우리를 감쌌다. 내가 문을 닫으면 그는 가볍게 고개를 숙이고 창틀이 기침 소리처럼 한 번 울리면 발자국 소리가 멀어졌다. 둥지는 소금길을 오가던 사내였다. 그는 목소리가 크고 장터에서 사람을 모으는 재주가 있었다. 내 아이에게 첫 신발을 사주고는 말을 붙였다. 발에 맞는 신발은 길을 가르쳐 주오. 아이는 새 신발을 신고 집 앞 흙길을 무한히 돌았다. 둥지와 함께 있을 때면 내 방은 떠들썩해졌다. 그는 먼 길에 농담을 한 자루 가득 들고 와 쏟아 놓았다. 그런데 사람을 모으는 재주는 동시에 불필요한 시선도 모았다. 어느 날 장터에서 아지가 내게 큰 소리로 물었다. 소금은 짜야 소금이지? 너의 말은 달아서 사람들을 더 배고프게 해. 그의 말끝엔 비웃음이 묻었다. 둥지가 나서려 하자 나는 그의 소매를 잡았다. 그때 마을의 원로 라수가 다가와 양팔을 벌렸다. 장터의 말은 장터에 남겨 집으로 들고 가지 마라. 그의 주름진 이마에 햇빛이 걸렸다. 둥지는 이를 악물고 고개를 끄덕였다. 그날 밤 둥지는 조용히 말했다. 나는 큰 소리를 사랑하지만 네 문을 불편하게 하고 싶진 않아. 나는 머리를 저었다. 내 문은 나보다 쉽게 흔들리지 않아. 그러나
그 이후로 둥지는 내 방에서 웃음의 반을 덜어두었다. 우리는 서로의 경계를 조금 더 정돈했다. 여름이 한복판일 때 아이가 물었다. 엄마, 나는 누구의 아들이야? 내 손이 잠깐 공중에서 멈췄다. 불 위에 올릴 주전자였는지 대답을 만들 조각이었는지 분간이 되지 않았다. 나는 아이를 앉혀 무릎을 맞췄다. 너는 내 아이야. 그리고 집의 아이야. 누군가 너를 사랑하고 지나갈 수는 있어. 하지만 아침에 네 밥을 짓는 사람은 우리야. 아이는 고개를 갸웃했다. 그럼 라파 아저씨는? 겨울을 따뜻하게 해준 사람. 소마 아저씨는? 밤을 반짝이게 해준 사람. 둥지 아저씨는? 길을 크게 웃게 해준 사람. 아이는 잠시 생각하더니 미소 지었다. 그럼 내 마음속엔 겨울, 밤, 길이 다 있네. 나는 그 말을 꼭 껴안았다. 아이들은 어른이 질문하는 방식으로 묻지 않는다. 그들은 마음에 들어온 것의 모양을 그대로 가리킨다. 가을 초입, 산허리에 구름이 오래 머무는 날이 많아졌다. 마루를 쓸다가 나는 문틀에 붉은 끈이 바래고 있는 것을 보았다. 끈을 바꿔야 했다. 라수에게 부탁해 다바를 모셨다. 다바는 마른 송진을 태우며 우리 집의 사방을 천천히 돌았다. 이 집은 여자의 숨으로 서 있고 여자의 기억으로 빛이 든다. 그는 끈을 새로 묶으며 말했다. 그 말이 내 등 문지방을 따뜻하게 했다. 의식이 끝나고 마당에서 보리떡을 나눌 때 아지가 내 옆에 앉았다. 아이에게 길을 얼마나 보여줄 거야? 그녀가 물었다. 나는 보리떡을 반으로 나눠 그에게 내밀었다. 내가 본 만큼. 그러나 걸을 길은 아이가 고른 만큼. 아지는 떡을 받아들고 어딘가 먼 데를 보며 웃었다. 너의 대답은 늘 정갈해. 칭찬인지 비아냥인지 알 수 없었다. 하지만 그 말 덕분에 내 마음속 먼지도 조금 가라앉았다. 그 즈음 펑누가 내 문을 두드렸다. 그는 산사에서 경전을 베끼는 사내로 손끝이 잉크에 익숙했다. 밤에 내 방으로 들어오면 그는 먼저 손을 씻고 작은 등잔불을 보았다. 불꽃의 언어를 읽고 싶어. 어느 날 그는 말했다. 글자는 어둠에서 나온 것이고 빛은 어둠을 배경으로 온다. 우리는 오래 말했고 말 사이사이에 침묵을 꿰매 넣었다. 펑누는 나에게 작은 종이 묶음을 남겼다. 나를 위한 문장들이었다. 나는 그것을 팔릭 밑에 조심스럽게 숨겼다. 누군가의 시선이 아니라 내 마음이 먼저 읽어야 할 문장들이라 생각했다. 겨울 앞에서 자토가 나타났다. 그는 돌을 다듬어 포구의 널빤지를 고치고 새 다리를 놓는 사내였다. 어깨로 돌을 밀어 올리고 망치로 균열을 찾아내 메웠다. 자토는 정직했고 정직함은 때로 둔탁했다. 밤에 내 방에서 그는 말했다. 문을 열면 나도 열려야 해. 나는 부드럽게 고개를 저었다. 문은 내 것, 너의 마음은 너의 것, 서로 열릴 때를 스스로 알아야 해. 자토는 그 말에 오래 침묵했다. 다음 밤 그는 다리를 더 매끈하게 다듬어 와 보여주었다. 그러면 기다리는 다리가 되지. 그 말에서 나는 그의 배움을 보았다. 누군가는 목소리로, 누군가는 손으로 성장한다. 아이에겐 계절마다 새로운 질문이 생겼다. 겨울에는 누가 우리 집에 선물을 가장 많이 두고 가? 봄에는 왜 어떤 아저씨는 이름을 크게 부르고 어떤 아저씨는 눈으로만 웃어? 여름이면 나는 커서 어디에서 자게 될까? 나는 가능한 한 대답했다. 선물의 크기보다 마음의 모양을 기억하자. 큰 소리는 멀리 가고 작은 웃음은 가까이에 오래 남아. 너의 방은 네가 고르는 곳에 생겨. 그러면서도 잠들기 전 나는 내 스스로에게도 물었다. 나는 잘하고 있나? 누가 대답해 주진 않았지만 다음 날 내가 다시 불을 지피는 손이 덜 떨리는 걸 보면 아마 크게 틀리진 않은 것 같았다. 그 해 늦여름 큰 비가 왔다. 호수는 검푸르게 일렁였고 바람은 집의 귀퉁이를 잡아당겼다. 밤에 누군가 문을 3번 두드리고 한 번 길게 긁었다. 내 가슴이 덜컥했다. 라수가 가르쳐준 신호였다. 급한 일. 문을 열자 둥지가 숨을 몰아쉬었다. 포구의 다리가 일부 무너졌어.
배 한 척이 사라졌고 장터에 소금자루가 호수로 떨어졌어. 우리는 등불을 들고 달려나갔다. 자토가 이미 다리 위에 있었다. 그의 망치가 비에 젖어 번쩍였다. 라파는 밧줄을 잡고 몸을 고정했다. 소마는 은빛 비늘처럼 반짝이는 못을 손바닥에 쥐고 있었다. 펑누는 젖은 종이를 품에 안은 채 사람들을 모아 북쪽 끝을 지키게 했다. 한밤중에 우리는 모두 같은 쪽으로 몸을 기울이고 같은 박자로 숨을 쉬었다. 아지는 아이들을 집집으로 돌려보내며 큰 소리로 외쳤다. 집을 비워두면 안 돼. 부른 사람을 기다리지 않아. 그녀의 목소리는 빗줄기를 가르고 날았다. 비 사이로 꺼져가던 등잔불 하나가 내 손에서 툭 꺼졌다. 그 순간 아이의 얼굴이 떠올랐다. 나는 집으로 뛰어들어가 불씨를 다시 살렸다. 그 작은 불꽃은 집안의 어둠을 서서히 밀어냈다. 창밖에서는 라파의 목소리가 들렸다. 밧줄 더 단단히. 둥지가 대답했다. 여긴 끝이야. 자토의 망치가 둔탁하게 울리고 소마가 손을 다쳐 피를 흘렸다. 나는 부엌에 깨끗한 천을 잡아 그에게 달려갔다. 피는 뜨겁고 비는 차가워. 소마가 웃었다. 둘이 만나면 금속은 않지만 마음은 단단해져. 그의 농담에 나는 빗속에서도 웃음이 났다. 새벽녘이 되어 비가 잦아들었다. 호수는 깊게 숨을 고르는 듯 고요했다. 사라진 배는 끝내 찾지 못했다. 포구의 다리는 임시로 숨을 붙였다. 사람들은 젖은 옷을 짜며 서로의 등을 쳤다. 살아있으면 다시 만들면 돼. 자토가 말했다. 라파는 고개를 끄덕였다. 내일 다시 더 튼튼하게. 둥지는 고개를 젖으며 웃었다. 소금은 다시 말리면 돼. 소마는 붕대를 한 손을 흔들어 보였다. 펑루는 젖은 종이 묶음을 가슴에 꼭 끌어안았다. 글자는 다시 쓰면 돼. 밤도 다시 오지. 집으로 돌아오자 아이가 문턱에서 졸고 있었다. 나는 그를 안아 구들 위에 눕히고 젖은 머리카락을 은빛으로 천천히 빗었다. 문틀의 붉은 끈은 새로웠고 물방울이 아직 그 끝에서 반짝였다. 나는 그 반짝임을 보며 내 안에서도 무언가 새로 묶이는 소리를 들었다. 그날 밤 매우 오래 전 떠난 체린의 목소리가 파도 끝에서 잠깐 들린 것도 같았다. 뒤집힌 건 다시 물에 들어가면 된다. 나는 등잔불을 덮으며 속삭였다. 그래, 우리는 늘 다시. 그리고 호수는 우리의 대답을 조용히 받아 적는 듯했다. 노을이 기왓장을 얇게 덮을 때 나는 더 자주 깨끗한 물을 데웠다. 물이 끓는 소리는 옛 북소리처럼 일정했고 그 리듬에 맞춰 나는 은빛으로 머리를 빗었다. 머리카락에 섞인 흰 실이 늘어날수록 집의 숨은 더 길어졌다. 들보에는 미세한 균열이 생겼고 벽의 그을음은 세월을 얇게 기록했다. 나는 아침마다 창을 열며 호숫빛을 확인했다. 물은 매일 비슷했지만 같은 날은 없었다. 그 차이를 읽는 일이 이제 내 하루의 첫 기도였다. 아이는 어느새 내 키를 훌쩍 넘었다. 장터에서 나무를 다루는 법을 배우더니 손끝이 믿을만해졌다. 엄마, 산 아래 읍내에서 일해 보라는데 잠깐 가볼까 해. 그가 말했다. 나는 물을 따르다 말고 그의 손등을 잠깐 감쌌다. 길이 너를 부르면 가는 거지. 다만 돌아올 문이 있다는 걸 잊지 마. 아이는 고개를 끄덕였다. 우리 집 무는 소리를 기억한다며? 그래. 그 소리를 부드럽게 만드는 건 우리 몫이야. 가을 첫날 아지가 보리떡을 들고 찾아왔다. 예전의 날카로움은 많이 달아 있었다. 그녀는 마당에 앉아 내 손을 잡았다. 나롱, 들었니? 사람들 말이 내 집을 객잔으로 내놓자고들 해. 나는 떡 한 조각을 반으로 잘라 그녀에게 내밀었다. 집이 배처럼 떠다니면 포구는 어디에 묶을까? 아지가 웃었다. 그래도 세상은 변해. 낯선 사람들이 많아졌고 저편에서 돈도 흘러와. 그녀의 말이 틀린 것은 아니었다. 호수엔 종종 색이 다른 배가 들어왔고 마을 아이들이 모르는 말을 흉내내며 뛰놀았다. 며칠 뒤 라수가 사람들을 모았다.
집집의 어른들이 마루에 둘러앉고 다바가 소나무 가지를 태웠다. 연기가 천천히 우리의 얼굴을 닦고 지나갔다. 라수가 말했다. 이 집을 어떻게 할지 오늘 결정을 내리자. 살아있는 집으로 둘 것인지, 밖을 향해 문을 더 크게 열 것인지. 사람들의 시선이 내게 모였다. 나는 숨을 고르고 입을 열었다. 이 집은 내 어머니의 숨, 할머니의 손길, 선대 여인들의 발자국으로 서 있어요. 문을 닫자는 말이 아니에요. 다만 문이 살아있는 리듬으로 열리고 닫히게 놔두자는 거죠. 우리 아이들이 저녁에 돌아와 자기 냄비를 올릴 수 있는 그런 집으로. 말이 끝나자 아지가 조용히 손을 들어 올렸다. 나는 나롱의 말에 찬성해. 낯선 사람에게 보여줄 것이 있다면 먼저 우리 안의 질서를 보여주자. 결정은 그렇게 났다. 우리는 집의 일부를 손보기로 했다. 자토가 다리에 널빤지를 새로 놓듯 마루에 흔들리는 판자를 갈고 처마에 물바디를 손질했다. 라파는 겨울용 장작을 더 단단히 쌓았고 소마는 낡은 문고리에 작은은 못을 박아 매끄럽게 움직이게 했다. 펑누는 아이들에게 글을 가르치는 저녁 시간을 만들었다. 둥지는 장터에서 꼭 필요한 것들만 사 와 가격을 적어두었다. 집은 밖으로 열기 전에 안을 다졌다. 나는 문틀에 붉은 끈을 한 번 더 갈았다. 매듭을 묶는 손끝이 기도처럼 느려졌다. 그 즈음 라파가 마지막으로 내 방에 들렀다. 그의 어깨엔 여전히 풀 냄새가 났지만 걸음은 조금 느렸다. 그는 구들 앞에서 손을 비볐다. 이제 야크 때를 아우가 맞겠지. 나는 조금 물러서려 해. 나는 고개를 끄덕였다. 불도 때로는 잿불로 남아 다음 불을 돕지. 라파는 미소 지었다. 너의 말은 늘 겨울을 견디게 해. 그는 돌아서기 전 오래전에 건네준 마른 깃 빗을 한 번 어루만졌다. 빗살이 부러지면 나를 부르지 않아도 돼. 그건 시간이 한 일일 테니. 우리는 웃었다. 부서진 것과 살아남은 것 사이의 사이는 생각보다 얇았다. 소마는 손을 다친 뒤로 달빛 아래 작업을 줄였다. 어느 밤 그는 은빛으로 극히 얇은 고리를 하나 내 손에 얹었다. 소리 없는 종이야. 문에 달아보자. 우리는 작은 고리를 문 안쪽에 달았다. 문이 열리고 닫힐 때 아주 조심스러운 소리가 났다. 마치 숨이 들고 나는 사이에 나는 소리처럼. 나는 그 소리에 마음이 가라앉는 걸 느꼈다. 둥지는 멀리 길을 나서기 전 한 번 들러 큰 소리로 웃었다. 나롱, 내 집의 소문은 이젠 조용하다야. 그는 어깨를 으쓱했다. 조용한 집 소문이라니 이상하지? 내가 맞장구 쳤다. 조용함은 오래가는 소문이야. 펑누는 묶음 종이 사이에 내 이름을 한 번 더 적어주었다. 사람의 이름은 불러줄 때 살아. 그는 말했다. 네가 내 이름을 스스로 부를 때 더 강해져. 나는 그의 말이 등줄기를 타고 올라오는 걸 느꼈다. 자토는 다리에 마지막 못을 받고 내게 말했다. 이제 웬만한 바람엔 흔들리지 않을 거야. 기다리는 다리는 오래 선다. 우리는 서로의 손등을 한번 가볍게 두드렸다. 아지는 어느 날 밤 김이 서린 창문에 손가락으로 작은 점을 찍었다. 여기 너의 마음 한 조각. 그녀는 웃었다. 예전에 돌 같은 고요 대신 물살 같은 온기가 그 눈에 있었다. 그리고 어느 저녁 체린이 돌아왔다. 배는 예전보다 작았고 그의 눈가엔 더 많은 계절이 접혀 있었다. 포구에서 그는 모자를 벗고 아주 오래된 사과 같은 미소를 지었다. 나롱! 이름을 부르는 소리만으로도 그가 누구인지 충분했다. 우리는 마당에 마주 앉아 찻잔을 들었다. 그는 소금길이 얼마나 얇아졌는지, 산허리의 길 위에 새바람이 어떻게 부는지 오래 이야기하지 않았다. 대신 묻지 않은 것을 서로 아는 사람들처럼 침묵을 천천히 나눴다. 그때 네가 준 브로치. 내가 말했다. 아직 있어. 체리는 고개를 끄덕였다. 물은 늘 같은 곳으로 흐르지 않지? 그래도 어떤 물은 마음에 웅덩이를 만들고 남아. 우리는 그 말 위에 차를 한 모금 더 얹었다. 떠날 때 그는 내 문 앞에서 한 번 더 섰다. 뒤집힌 건 다시 물에 들어간다. 그 말이 예전보다 낮고 따뜻했다. 겨울 직전
우리는 다바와 함께 작은 의식을 했다. 집에 내 모서리에 소금 한 줌씩을 뿌리고 문틀에 매듭을 다시 조였다. 다바가 말했다. 집은 누군가의 발소리로 살아난다. 그 발소리가 돌아오는 길을 잊지 않게 하라. 아이가 내 곁에서 물었다. 엄마, 우리 집은 언제까지 여기에 있을까? 나는 아이의 머리칼을 정리해주며 대답했다. 우리가 소리를 잊지 않을 때까지. 아이는 미소를 지었다. 그럼 길게 남겠네. 눈이 얇게 내린 밤, 나는 카메라 같은 기억들을 꺼내어 한 장면씩 닦았다. 라파의 겨울, 소마의 망치 소리, 둥지의 큰 웃음, 펑누의 검은 잉크, 자토의 망치의 둔탁함, 체린의 물결문의 브로치. 그리고 무엇보다 아이의 첫 울음과 내 방의 서늘한 공기를 데워주던 작은 불꽃들. 나는 서랍을 열어 오래 간직한 편지 묶음과 은빗을 꺼냈다. 편지 한 장에 짧게 썼다. 너의 문은 너의 호흡으로 열어라. 닫을 때는 소리가 곱게 남도록. 봉투에 작은 브로치를 함께 넣어 천천히 묶었다. 이건 훗날 손녀의 손에 쥐어줄 생각으로. 마지막으로 마루에 나가서서 집을 한 바퀴 돌았다. 처마 끝에서 물방울이 한 알뚝 떨어졌다. 호수에서 바람이 올라와 내 볼을 가볍게 쓸었다. 나는 낮게 중얼거렸다. 나는 누군가의 것이 아니었고 누군가를 가지려 하지도 않았다. 나는 문을 지켰고 불을 지폈고 아침마다 이 집을 다시 시작했다. 말이 공기 속에서 얇게 사라졌다. 그것으로 충분했다. 방으로 돌아와 등잔을 덮기 전에 나는 문을 마지막으로 한 번 열었다 닫았다. 은고리가 아주 작은 소리로 울렸다. 집이 나를 기억하는 소리, 내가 집을 기억하는 소리. 그 소리가 등뼈를 타고 올라와 두 눈을 따뜻하게 적셨다. 멀리 포구에서는 물이 낮게 숨쉬었고 호수는 오늘의 표면을 조용히 접어 밤에게 건넸다. 나는 구들에 남은 불씨를 손바닥으로 감싸 쓸어 담았다. 내일 아침 다시 이 집을 시작하기 위해. 그날 밤 꿈속에서 나는 아이의 어린 목소리를 들었다. 엄마, 나는 누구의 아들이야? 그리고 내가 대답했다. 너는 내 아이, 우리 집의 아이. 꿈에서 깨어도 그 말은 방 안에 남았다. 나는 누웠고 문은 고운 소리를 마지막으로 한 번 남겼다. 긴 호흡 끝에서 아주 조용한 안도가 몸을 가볍게 했다. 내가 살았던 방식이 내일의 누군가에게 길이 되기를. 그 소망을 가슴에 눌러 담고 나는 눈을 감았다. 호수의 물결이 내 심장과 맞박자로 잦아들었다. 오래, 부드럽게.